ফোয়ারে দি শেপ লাগে না বেটায়। মুস্কুর আলী, কই রে তুই? এ কই গেল বেটা? এরে দি পাই না তুকাইয়া। এ গেছে গি রাতাই তো সাইডে, সাইডে। জি, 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 মাতব্বর সাব। কই আছলে রে? তোরে তো তখন ধরি দেখি না, বাড়িত দেখি না, ও দিন কই কিতা করস তুই? আমি এখান ঘাস নিবার দিলাম, তুমি বুঝায় দেখছো না, আমি এখান ঘাস কাটছি। তো বাড়ি একটু হেয়াল রাখতে নি? জি, আমি তো দেখছি, ওখানে দাঁড় হয়ে আসলাম, বেশি দূর না। এই যে তুই সালাম ওলাম অদি দেস না। আসসালামু আলাইকুম। তে আমার জুতা ওই, এখানে নিলে আমার দি শেপ লাগে না। আরে, তুই আমার মাতব্বর দেওয়াস না রে, তুই তো জুতা লইলিস, বগল তুলির সিফা, তোমার একটা মান সম্মান নাই রে। তে তোরা এই জুতা? হ্যাঁ? আমার না শেপ লাগে না। জুতা পাওয়া শেপ লাগে না। হুন, তে আমি তোরে কই, অত বড় বাড়ি ঘর আমি করলাম, আমার তো বউ ফুয়াফুরি কেউ নাই, সব বাহিরে গেছি গা। এখন আমি একটা পঞ্চায়েতো যাইমু, তুই বাড়ি ঘরটা দেখ, দুন রাহে। জিদু, কেন কে ভাই? ইতা হিতা নিবার লাগি, তুই বুলে আমার ছাড়া দিস না। ইয়ে, যে আপনি অন্য স্যার, আমি কুস্তা দিতাম না তো। ওই, ও, দিস না, তে আমি এখন যাইমু গা পঞ্চায়েতো, তুই বাড়ি ঘরটা দিহি। আপনি যাইন যাইন, কোনো চিন্তা করেন না, আপনি তো কিতা জানেন না, আমি আরো বেশি কিট্টু, আমি দেখবেন না, কেউ কুস্তা দিতাম না তো। জি, যাইন, যাইন। আচ্ছা, সালাম দে তো তুই আমারে। আসসালামু আলাইকুম, আমার আত্মা না আলী। আচ্ছা, তো যাই গা আমি। আচ্ছা, যাইন। মাতব্বর সাব বাড়িত নি? ও মাতব্বর সাব। মাতব্বর সাব বাড়িত নি? কেলা রে বো। ও ভাই, কেলা রে বো। দূর, দেখছ নি বেটা, কেলা রে, এখানে ঘাস কাটে শান্তি পাই না রে বা। কেলা রে বো, উঠান না, মাথা এখানে এক ছিলি ফালাইছো। এই, তোর টেন করা লাগবো নি? শালা 2 টিয়ার কামলা না। নি, আমি 2 টিয়ার কামলা, তোমার কেলা রে, জানো নি? আমি 250 টিয়া এখানে কাম করি। মাতব্বর সাব কই? মাতব্বর সাব কই? তুমি মাতব্বর সাব চিল্লা করো, ওখান থেকে বেঁচে নিয়ে মাতব্বর সাব করো না। এই, তোর টেন করা লাগবো নি বে? যে আমার টেন তো করা লাগবো, বেটা আমারে দায়িত্ব দিয়ে গেছে। হুন, মাতব্বর সাবে যখন তোরে দায়িত্ব দিয়ে গেছে, তাহলে তো তোর টেনে করা লাগবো। জি, আমার টেনে করা লাগবো। আমি আইছিলাম একটা ডেকের লাগি, ধান উনা দিতাম। অন ডেকটা দেওয়ান যাইবো নি? ডেক নিতাই, উনকা ডেক তো আসতো, উনকা মাতব্বর সাবে না করি গেছিল, উনকা তোমারে আমি কিভাবে দিতাম? উনকা মাতব্বর সাবে না করি আমি কিভাবে দিতাম? না রে, ডেক নাই, দেওয়ান যাইতো না ডেক। তুই ডেক দিতেই না? না, আমি ডেক দিতাম না, মাতব্বর সাবে না করছেন, আমি কিভাবে দিমু না ডেক? আচ্ছা যা, পাইলে মাতব্বর সাবরে, মাতব্বর সাবে ডেকের কথা না করি গেছে। আইছে ডেক নিতো, দিতাম ডেক রে। খালি কাম করে দিতে তো শুয়ে না, ঘাস কাটাই, খালি বুকা আইয়া। আল্লাহ, যাই আমার ঘাস কাটো। মুস্কুর আলী কই রে? হ্যাঁ, মুস্কুর আলী। মুস্কুর আলী। এ কই গেল রে? হুন, হুন আমার ডাক। কই বেটা মুস্কুর আলী তুই? জি, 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 আমি আইছি মাতব্বর সাব। তুই কই তা হস বেটা? তোরে পাইও না। জি, আমি এখানে ঘাস কাটছিলাম। ওই যে জি, কইন। কেউ কি বাড়িত কুচা নিবার লাগি আসলো? ও, বাড়িত আসলো, মোহাম্মদ ভাই আছে না? আসলো ডেক নিতো, উনকা আমি না করি দিতে লাইছি। এ তুই কিতা কইছ? আমি কইছি, মাতব্বর সাবে না করছইন, ডেক দিতাম না। তে রে তুই খুলে কইস বেটা, আমারে দিলাইছ। না, আমি দুষ দিছি না, আমি না করছি, তুমি না করি গেছো। তুই কইতে বলে ডেকের তলা না, এই ডেকের কান্দা ভেঙে গেছি গা। কইয়া কথা কইতে, তুই কইলে দুষ বেটা দিলাইছ তো আমারে, তুই কইছ না। ও, তে আমি কিতা কইতাম, কিতা কই বিদায় দিতাম, একবার যদি আই বেটা। কেউ তো শুনে তো আমার আমি তোরে বুঝাই দিতাম। একটা মাথা পড়ছে, আমার একটা প্রেস্টিজ আছে না। জি, আছে। আর কোনো দিন আমার দুষ দিস না। গেছা তো দা ডেক দিবার লাগি। তে কইবো ডেকের তলা নাই। ও ডেকের কান্দা ভেঙে গেছে গা। ও, কইয়া দে, বিদায় করবে। ও, বুঝছি। একবার এলে কইমু নে ডেকের তলা নাই, কারা ভাঙ্গা। কইমু নে? ওদের কইছিলাম দে, গাছ উস কাটতে, কাটছত নি? জি, ও তান গাছ কাটতে আসলাম। ও ফুল গাছ, ফুল গাছ পানি নি দিছ নি? জি, না, না, ও কাটা লাইমু আটটু পরে, আটটু পরে দিলাইমু। আমার দে গরু উরু উঠাইন আছে, গাই দে হান, ইতা দিক্কু কে রাখছো নি, ইতা আছে নি সব তো কি? ইতা গরু উরু, ইতা পালন দিত না, ইতা নাইলে বেচে দাও। আমরা ওই দামান্দ একটা কালা, একটু ফর হইব। তুই বে কোলা করে বে, কোলা আমার দুদিন ফর হয় রে। তোরে কে লাগে রে, ইতা দামা ফর হইব। ওই। দামা ফর হয় না, ওয়াল মধ্যে দেখছান, ওয়াল কতটা ভরা, ইতা তুই পরিষ্কার করস না। ইতা পরিষ্কার করি, মাসের মাঝে একবার পরিষ্কার করি। আচ্ছা, তো হুন, আমি অন দিমুগা পঞ্চায়েত। জি। কে কুস্তা নিলে সুন্দর করে বুঝ দে কইস, আর মাতব্বররে দুষ উষ দিস না। জি, জি। মাতব্বর একটা মান সম্মান আছে না। জি, আপনি আমারে বুঝাইছেন, কার আরে বুঝ, আমি আইছলাম একটা পঞ্চায়েত শেষ করে। জি। ও না, একটা ফোন লাগিয়ে দিছে, হ্যাঁ, পঞ্চায়েতটা শেষ করা লাগবো। আর গরু উরু আমি যাইতে পারতাম না। তুই তা বাড়ি ঘর কেড়ে এসে, আমি যাইগা। আচ্ছা, যাইন, গরু আমি পরিষ্কার রাখবো না। ওই, ওই, তে মাঝে সুন্দর করে বুঝ দে কইস, বা মাতব্বররে দুষ দিস না। তে সালাম দে, তে আমি যাইতাম গে দে। আসসালামু আলাইকুম। তে আমি যাইগা, তুই বাড়ি যা। মাতব্বর সাব বাড়িত নি? ও মাতব্বর সাব। মাতব্বর সাব। জি, মাতব্বর সাব, কইছইন পাঞ্চাইতো। ওয়া, ওই যে বেটা, আমি আইছলাম একটা ছাত্তির লাগি। ওই যে কিতা কয়, লেডিস ছাত্তি না কিতা? জি, জি। ওই লেডিস ছাত্তির লাগি। এখন আমার তো ছাত্তিটা দরকার আছিল বেটা। ও, তুমি ছাত্তির লাগি আইছো? ওই, ও। ছাত্তির ওই খাড়া আছে না, ভাঙ্গা, আর ওই তলা আছে না, ই দেখো, ছিড়ি গেছে গা। দূর বেক্কলের ঘরে বেক্কল। ছাত্তি আরেকবার খাড়া ভাঙ্গা তলা থাকে না রে। ও। তোরারে যে কেনে এই মাতব্বরে কিতা পাইছে আল্লাহ জানে, কেন লাগি রাহে রে। জি না, জি না, মাতব্বর সাব নিজে আমারে কইয়া। বেক্কলের ঘরে, তুই জিগাই মনে মাতব্বর হইব তো, এটা যাই গিয়া। জি না, ওই ছাত্তি রে, ছিড়া, ছিড়া। আচ্ছা, আচ্ছা, তুমি তো জানো না, বুঝো না, আলি মাতব্বর হইব। মাতব্বর সাব না করে গেছে। ওই রে, মুসুদ আলী। ও, মুসুদ আলী। এ কই তাই? জি, আমি আইছি। জি, কই কিনা? আমি কই? কই? ওদে আমি তো গেছলাম পরে, কেউ কি আর আইছলো? ওই আইছলো, আরস খাই আইছলো। তুই বেটারে কিতা কইয়া বিদায় করলে? বেটারে আমি কইছি, ছাত্তির তলা নাই, খাড়া ভাঙ্গা। দূর বেক্কল, দূর বেক্কল, মানষে ইমা ছাত্তির তলা নাই, কান্দা নাই, তা কয় রে। তে কিতা কও ছাত্তির তুমি? তলা আছে নি বা কান্দা আছে নি? তে তুমি যে আমারে কইছো আমি তোরে কইছি, কেউ ডেকের লেগে নে, কইছি ডেকের তলা নাই, ডেকের কান্দা নাই। তোরে ছাত্তির কথা কইছি নি? এখন আমি তুই যে আমার কুল্লার তা প্লাস্টিক কুল্লার। আমি কিতা করতাম একবার? ও আগলা কেউ আইলে তুই কইবে, "ছাত্তি ডেটে ভেঙ্গি গেছে।" জি, জি। ছাত্তি তলা ভাঙ্গা। জি। আর ইতাও কইছিস না, নাইলে আমার মান সম্মান থাকতো না। আচ্ছা, আচ্ছা, একবার লিখুন, মানে ওই খাড়া, ও কিতা? ছাত্তি ডেটে ভাঙ্গা বেটা কইবে। ডেটে ভাঙ্গা। ও, ছাত্তি ডাসা ভাঙ্গা। ডাসা ভাঙ্গা না? আচ্ছা। সালাম আলাম দে তো তুই আমারে। আসসালামু আলাইকুম। আপনি আইছেন এই সময় আমার ইয়াদই নাই। আপনি তোর তো ইয়াদটা হই না, বুঝতো। জি, জি, জি। আমার ইয়াদটা না। আমি যাই ঘরো। আর ওর যাইমু। যদি কেউ আয়, তে এবার সুন্দর করে কইস, আমার মাথা পরে দোষ উস দিস না তুই। আচ্ছা, আমি ঘর ফুচ্ছে ফুচ্ছে থইছি, আপনি যান। সব ফুরি উড়ে তুই। জি, জি, থইছি। তা ঘর পরিষ্কার করছেন? আচ্ছা। জি, আচ্ছা, যাইন আপনি, যাইন, যাইন। তাইন বুঝি মাতব্বর, কইয়া কইয়া সালাম নেন, তাইন বুঝি মাতব্বর, মাতব্বর আইছে কইতো। মাতব্বর আমি অইমু। ও মাতব্বর সাব, মাতব্বর সাব বাড়িত নি? কোন পাগল রে, অঙ্কা আরেকবার আইছে। ও মাতব্বর সাব। এ আর লাগি, এ কিতা কয় রে, বাঁশ কাটে রে, দার লাগি। দা। ওই। ওই দা, দা লাগাইছো, দার কুড়া ভাঙ্গা। আর ওই ডাসা আছে না, এই ডাসা ছুটা। বেক্কল রে, বেক্কল। দা, আর আরেকবার কুড়াতায় আর ডাসাতায়। আচ্ছা, আমি এই কথা তোমার পরে, তুমি কেলা বেটা না বেটি? দূর যা, বাঁশ কাটছিলাম, আমার দার আছাড় ভাঙ্গি গেছে, ওই আইছলাম তোরা তার লাগি, আমার বাঁশ কাটছিলাম, বাঁশের ওই মাঝে পিঁপড়া থাকে না? কেলা রে বা, আমি তো পিঁপড়া না, আমি আশরাফুল বে। ও, বুকবের ময়না ভাই না, আশরাফুল তুমি। ও, তুই যাই গিয়া, একটা হইলি। ও। আইলে মাতব্বর রে কইস, আমি আইছলাম দাঁড়া লাগি। আরে যাও, তোমার কেলা দাদা লাই তুমি। কেলা মানুষ আজের বই রইছে। আচ্ছা যা, মাতব্বর ভাই কইস। মাতব্বর, যাও তুমি মাতব্বর, তুমি জিগাইও। আদো হো, অত বড় পুকুরটার মধ্যে অতলা মাছ ফালাইলাম, মাছ না খাইতে খাইতে ফুক না অইছে আর সব মাছ আরে ফারো উঠতে জায়গা। ইয়ে দে কই গেল, মানে 5 মাস ধরে মাছ না হানি উনি দেয় না, এরা আমি জিকাইতাম। ডাক দে। কই রে কুদ্দুস আলী? ও মুসকুদ আলী। রেডি। কই রে মুসকুদ আলী? দোহ, তোলা করবা দেখ, দে না হানি উনি, দে না মা খাওয়া ও। এ দে জি, কই জি, গেল? জি, জি, কি হইছে? মাথা ও, ও, বাটা, কি মাথা তুই যাস গাছে, হানো মন্দর এই কানো হই। ই না, এখানে ও পড়ে গেছে, পিছলাই, কিন্তু এ তুই কিতা করস তে সারাদিন? জি, গাছ কাটছিলাম। গাছ কাটা গেছো, আলতে গাছ যখন তো গাছও কাটন লাগে। জি না, জি না, ও আমরা একটা দামাদে আছে, এটা তো পর হইতো, না, এটা হাওয়া দোহ, দেখ করে তামসা, হালি কয়, দামা মুঠি পর হই যাবো গা। দামা কোনোদিন পর হয় রে। সে দামা পর হয় না, তুমি বুঝা জানো না। না, দামা পর, মানছিরি কইবো, মাথা বরাবর খুলে তা পাগল হইছি গাবি। ও। তে তোলা বেটা অতলা মাছ উছ ফালাইলাম, দেখছান, মাছ হলে ফার উঠতে জায়গা। মাছের হানি হয় না। হানি দে, হানি দে, মাছে খায় না। এরা কিন্তু তুলাই খাওয়াইতাম আমরা। তে তুই দে হানি দে, একটা হানি হতে দেখা যায় না চোখে। এ, বা হানি দেয়া জানি তা, বাতাসে নিছি গা, হো, হো, কোনাত কেমন ও, আছে? বাতাস আলে, ও, এমনি কোনাত হই না, গাড়ি দ্বারা তার বাতাস বলে আয় না। না, আয় তো, এটা ঠেললে না, গা হেন্দে, আমি কিতা করতাম? আচ্ছা, তে মাছরা হানি উনি দিস বালা কইরে। জি, দিমু নে। অতলা টেকার মাছ ফালাইছি। আচ্ছা। তে আমি যাই ঘরো, সালাম উলাম দে তো তুই আমারে। আসসালামু আলাইকুম। তোরা আমি কইয়া কইয়া সালাম না লাগে। না, আমার একটা না, নো। তে আচ্ছা, যা, আমি ঘরো যাই। জি, যাইন, যাইন। আচ্ছা। এ, মুসকুর আলী কই গেল? এরা যে দেখি উঠি না। আচ্ছা, যাইতাছি বাইরে, বাইরে দিয়ে কিতা করে। মধু মাসে বন্ধু নাই পাশে, কে খাইব গাছের পাকা আম, প্রাণ শ্যাম, কে খাইবো গাছের পাকা তোর বাপে খাইবো আম। তোরে কইলাম বেটা, আমার ও করতে, ওই মাছা হানি দিতে, ও দিতে, তুই আমার মান সম্মান সব ডুবাইছস। কস মানুষ আইলে কস দেখে কান্দা ভাঙ্গা, ও ভাঙ্গা। তোর মতো কামলা আমার দরকার নাই। তুই আজ কয়টা আইস আমার বাড়ির থেকে? জি না, জি না, আপনে বুঝছইন না, আমি তো মাছের হানি জানলাম, আপনে গরম না হানি শেষ। আর তোর কোনো কথা আমি শুনতাম না, তুই আমার বাড়ি থেকে বাইর হ। যা, তোর থেকে গাছ হইতে। আর কোনো কথা কম লাগতো না, তোর কাপড় চোপড় লইয়া যা আছে, তুই লইয়া সব লইয়া বাইর হ রে, সোনার চান, তোর মতো কামলা আমার দরকার নাই। তে আপনে কিতা আমারে হেদাই দিতা? তে হেদাই দিমু না, তো তোরে রাখি আমার মান সম্মান ডুবাইমু না তা। আপনে বুঝতেন তো বিষয়টা। যা, যা, আমার বাড়িত আর আইস না কেন্দে। তোর তো কাপড় তোর তা হাতে লইয়া যা রে সোনা, আমার বাড়ি থেকে বাইর হ। আর দরকার নাই। আমি বুঝছি না, তুমি আমার ভুলটা বুঝছো না। তে যাইতাম গা। হয়, যা তুই। আচ্ছা, নেও, তোমার কাছিটাও নেও। দেলা, তোর মতো কামলা আমার দরকার নাই। সব একবার। জায়গা বালা থাকো। যাও, তুমি আর বালা থাকো না। জীবনে কাম করতাম না আমি। আচ্ছা, যাও। আমি গাছ কাটতাম, গাছ কাটতাম। যাও, যাও, যাও রে, বাস না, আমার বাড়িতে বাইর হ।